天父，阮的上帝，阮感謝你，你寒冷的天氣，願你的信心幫助阮，安靜阮的心，開阮的耳孔，透過今日你所對阮講的話語，予阮的性命閣活起來，阮的同心祈禱，靠主耶穌的聖名來求。阿們。佇交通網路猶未真流行的時代，住佇莊跤的人，攏想欲來都市來發展。聽人講都市有偌好，閣偌好。我會記得彼時代有一條歌叫做《我欲來去台北拍拚》。阮攏知影，知毋知？有聽過無？我欲來去台北拍拚。聽人講，啥物好康攏佇遮，但是咱攏知影，事實上毋是按呢。台北生活大不易，台北人無人情味，台北人自私，真濟人斷羽而歸，轉去故鄉重新開始。這陣這時陣，嘛有一條歌咧唱：台北不是我的家，我的家沒有霓虹燈。這是鹿港小鎮。這首歌佇民國70年、80年代，是羅大佑先生所寫。描寫彼當時咱社會真實的情況，所以咱攏知，聽人講是一回事，實際上咱看著生活閣是無仝款。以前的人會拄著，就是咱現在嘛是仝款會拄著。我會記得以前啊去提香拜拜時，嘛會看家己的需要，是為著婚姻、學業、欲生囝、事業，還是平安，所拜的神明就是無仝款哦。每一個神明欲掌管的嘛是無仝款。我嘛常常道聽途說，聽人講有一尊啊，足靈的，我就不辭辛勞吼，啊跑去那拜一下，東拜西拜，但是我常常毋知我家己是拜啥物。耶和華上帝是咱所拜的上帝。咱確定有真正明白伊無？還是咱嘛是聽人講，這個神明袂歹，咱就綴綴人來教會。還是因為咱細漢就佇教會大漢，爸母拜，咱就綴伊拜。咱敢有認真去了解、真實體驗咱所拜上帝是啥物款的上帝無？如果你也有綴咱教會讀經的進度咧走，咱將近一個半月的時間，咱每一工攏進入約筆記內底。好消息哦，約筆記欲結束啊！透過靈修、讀經、祈禱，咱可能佇咧讀經的過程的中間，咱有可能是約伯。咱嘛有可能是約伯彼三个朋友，咱閣有可能是約，咱閣有可能是撒旦的幫手。無管咱是佇這過程中間，咱經歷咱是啥物角色，相信按呢經歷，會帶來屬於咱每一個人全新無仝款的信仰。今日咱所讀的經文是約筆記42章第1節到第6節。約筆記攏總有四十二章，咱已經來到落尾。上精彩第七章第七節以後，咱過年的時陣，咱牧師會在講道。啊，咱來回顧一下約筆記，約伯佮伊三个朋友，伊佇久長的時間咧對話中間，𪜶所認捌的上帝攏無仝款。首先是約伯三个朋友，𪜶所認捌的上帝有一個共同的點，伊就說宇宙萬物宇宙中有一個上帝，伊是全能的，伊是公平的，伊閣是善良的。所以𪜶的下𪜶的結論就是講，惡人有惡報，好人一定有好報，種瓜一定得瓜，種豆得豆，得豆，啊。伊用這款的理解來定約伯的罪，愛約伯愛悔改，悔改是約伯得救唯一的一條路。首先，做年長的朋友以利法，伊對伊的經驗來講，上帝是超越的聖潔，第二朋友比勒達，對傳統來講，上帝是個權威、權威佮公義的審判。第三个朋友瑣法對伊的普通的常識，對伊的地板來講，上帝生命無所不知的地位，上帝是無所不知的。三位朋友其實伊攏足有學問的，聽起來其實嘛攏足有道理的。但是咱有感覺無？因為上帝好像是佇蹛一个某一個安全範圍內底的上帝，因為上帝有限制。這三個朋友攏以家己的自我、家己的本身來做這個點，來明白伊是伊家己的上帝。其實咱教會內嘛有濟濟像約伯三个朋友這款的信仰。咱受華人文化、風情民俗、儒家思想的影響，咱嘛常常以自我的經驗、咱的習慣、咱的社會價值觀來教會過信仰團體的生活，敢毋是？佇成立成立愈久的教會，這款的人就愈濟，這款的信徒講實在，𪜶足敬虔的，𪜶對信仰嘛非常的追求，對教會事工的服侍嘛足足拍拚。但是𪜶常常恪守𪜶所信靠的一寡規則、傳統、法規，佇安全的範圍內底，𪜶來追求上帝。繼續咱來看約伯的上帝，約伯拄著真大的苦難，期待伊朋友的安慰，咱會使這朋友火上加油，不斷來攻擊約伯。啊，約伯承認，伊一定是佗一個得罪、得犯罪、得罪上帝。約伯後來嘛是火氣就起來，全力來攻擊，最後兩敗俱傷。咱看約伯佇這時陣，伊徛佇倒爿、正爿、向頭前、向後壁，不斷佇敲揣上帝。約伯對於上帝安靜，無出聲，無行動，出來對伊主持公道，伊真毋甘願。因為約伯深信，伊對上帝尊尊正是徛會在，是經得起純金的試煉。這是約伯伊感覺伊的信仰。咱看聖經內底記載，約伯甚至用咒詛來證明，伊是無欺騙、無貪心，伊無做不公不義的代誌，伊無淫亂，伊無犯罪，甚至伊講伊是上有憐憫心的人，來表明伊對上帝信靠佮親密。有一个教會，一个傳道者，為了欲予人來信主，伊就教導在講：你若信耶穌，一切艱苦都會無去，未來每一工攏會非常的順利，非常的豐盛有餘，得勝有餘。咱知上帝無講天頂的雲是永遠是藍色。咱知實際上教會中一寡真敬虔的兄弟姊妹，嘛是有可能拄著像約伯按呢的代誌。突然間會來的苦難、病痛，一摠甘願按呢，是佗一人會擋會牢。因此咱看看，一世人攏有參加教會禮拜，咱有去奉獻，咱有盡心佇足濟團契內底去服侍，對細漢的時陣就開始上兒童主日學，到年老的時陣，閣佇少年團契咧拍拼，佇教會社會盡心盡力守規規矩的人，甚至是厝的人是幾仔幾仔代的基督徒，規个家族一世人奉獻佇教會內，為啥物苦難會臨著到我？坦白講，我嘛毋知。坦白講，這嘛感覺一點仔道理攏無。我想上無道理的應該是上上帝常常予咱的主觀意識限制佇某一个空間，佮淡薄仔作為爾。上帝若彼款的神明仝款，當咱欲要求福音的時陣，咱會去某一个神明共求，較會靈。有時咱對上帝明白嘛是按呢，這麼小信。咱若約伯仝款，咱佇倒面，咱佇正面，咱佇頭前，咱佇後壁，不斷咧敲揣上帝。咱欲知影苦難發生的原因到底是啥物？咱看約伯，直到上帝親自來對伊顯現，帶領約伯親自經歷發生來明白上帝家己。當約伯願意將伊的頭掖起來，無論是佇倒邊、佇正邊、佇頭前、佇後壁，咱咧將頭掖起來。當約伯將頭掖起來的時陣，伊就看見上帝透過所創造的大自然的萬物，顯明伊對創造世界以來所有的作為。這時的約伯就漸漸仔了解，上帝真正是無所不能、無所不知、無所不在。家己苦佇這苦難的過程中間，而且胡言亂語，講一寡話，毋知上帝的旨意佮計畫。這時的約伯非常震撼佮懊悔，伊後悔當初已經問上帝為啥物？為啥物？約伯回想過往，發現伊對上帝明白真正是有限，對上帝明白仿佛都是道聽途說，是客觀的，是第二手的聽著上帝。但是現在這擺的約伯，伊是主觀的，他是主觀的，伊是直接，伊親目睭看見上帝。如今看見上帝約伯，伊心滿意足。約伯感覺過去所明白的上帝，實在是真少真少。如今佇全能全知上帝面前，他除了懊悔，伊過去哪會遐厚臉皮，伊會曉生氣，來應嘴。如今約伯欲重新立志，欲離開卑微的滷灰的中間，他離開卑微的爐灰之地，伊欲轉去上帝智慧的光的中間來尊貴過日子。約翰福音12章24節這麼說：我實實在在地告訴你們，一粒麥子不落在地裡死了，仍舊是一粒；若是死了，就結出許多子粒來。愛惜自己的生命的，就喪失生命。下面傳道欲見證佇信仰的過程中間，我如何與聖上帝在不斷的拉扯之中，每次都經歷如同被拔出、拆毀、毀壞，又再一次被建立、栽植，我的生命得以重新的被建造，我的信仰可以不斷的在往前來邁進，經歷上帝滿滿的恩典。當我頭看10個月前，我家己受揀選，成做基督徒。25年前受呼召，將工工作放落去神學院讀冊。那個時候，我以為我已經非常了解這個呼召，但是佇欲入學考試的開始，我就不斷予上帝共我修剪。修剪的過程當中，痛苦無比，予我看清家己，還有誠濟的驕傲需要來加去。過程中間看著上帝大大氣力，啊，經歷上帝的恩典。啊，去入學考試第一關我就拄著啊！我報考的是欲做牧師，是欲愛報考道學碩士，但是學校放榜的時陣，共錄取文學碩士，這意思就是留校察看啦，予你一個機會咧。我接到通知單的時陣，非常的袂爽。這是我彼陣的口氣，我佇校園食久啊，按呢，我彼陣的口氣非常袂爽。我心內咧想，我攏放棄工作來讀神學院，竟然遭遇到如此的對待，我無想欲讀。我真正非常的生氣。我何必遭遇如此的對待？我反抗了一陣子，最後我還是去讀。因為這個中間發生一件大代誌，這件大代誌是我信主以來第一遍感覺到信心離開我身軀邊，信心無閣在，我心中非常的驚訝。我順服去讀神學院，但是我還是無法度明白上帝你的旨意到底是啥物。去神學院讀冊一開始，一開始不但被課業壓得喘不過氣之外，又要重新適應學生的生活。我已經離社會遮久啊，欲去做學生是真正是足困難的一件代誌。我差不多用半年的時間，較慢慢仔適應，會使毋免趁錢過日子，這是真恐怖的代誌。但是好景不長，卻碰到學校的老師，因為一寡觀念無仝款，彼此之間開始來去攻擊，學生被迫站在兩邊，學校的問題越演越大。天光的時陣，看著規學校的樹仔都被掛滿了黑絲帶，這是台灣神學院所謂的第二次台神重大事件。許多的抗議，許多的老師要離開。這個事件從學校裡面影響到學校外面。對，拄仔去讀神學院第一年的我，佮阮的同學，阮毋知影欲如何是好。阮好不容易，每一個人攏是足無簡單，較來神學院讀冊，大家的情緒非常的不好。同學之間，大家非常毋知了解，為啥按呢呼召來上來山頂讀冊，哪會發生這个代誌？大家攏無法度明白上帝到底啥物旨意。就是這時陣，阮妹妹的細姑、小姑，妹妹的小姑，伊較27歲。妹妹的小姑就是妹妹先生的妹妹。對對對啊，沒錯。我妹妹的先生，的妹妹，先生的妹妹啊。對。欸，我拄仔有人咧算啊。伊較27歲，非常的媠，高挑又漂亮，哦，咱明明是仝款。欸，真的。他卻突然得了不治之症，緊急對金門後送到台大醫院治療。醫生告訴他，如果沒辦法順利找到骨質移髓，他的性命只有剩下3個月。知影這消息了後，我佮牧師前往台大醫院去來關心佮祈禱。當我手牽著伊的手的時陣，我深深感受到這個細漢妹妹伊的驚嚇。伊早起我足慢的，我是第一遍見面。彼陣，阮時常去遐探訪，離見伊最後一遍的時陣，彼陣的探訪本想講啊有講有笑，突然間伊的喙內底大量的冒出血來，阮緊急吼啊送去一樓來緊急救。我佮牧師佇外口，一人迫切的禱告。我佇外口有聽見伊內底咧大聲咧叫，咧叫。我懇求上帝，你若願意將伊的人啊接走予我。如果神靈願意將他的靈魂接走，你不要讓他遭遇這麼大的痛苦。無法度去病院閣探訪，啊，我知影伊較較去教會，有聽過一首歌叫做《輕輕聽》。我就請阮同學一起錄製，予伊叫人提去予聽。這個中間多次接獲他病危的通知，雖然艱苦，但是嘛無法度去共看。我能夠相信同學在圖書館的外面，一個人講一句鼓勵他的話，我準備30個同學講30句的鼓勵他的話的影片寄去予伊。發生這個代誌，時間仝款是無停止。學校的經營仝款兩邊依舊對立，醫院也沒有傳來好消息。就是這時陣，志梅牧師欲閣即將畢業，我開始找找理由來擔心。我擔心哪個？擔心志梅牧師毋知畢業收牌抽籤會抽到佗一間，若是去南部莊跤，按呢我就佮牧師佮囡仔，我就會分開。我心內咧想，有必要玩這麼大嗎？我對信主受呼召呼召全職服侍，短短仔11年的時間，如今按呢的變化已經超過我這幾十年來所建立的安全的堡壘。而如今，上帝一直在逼我跨越，我一直咧忍耐，我若一直咧等待機會，我心內咧想，耶穌，我相信你，我嘛專心聽你。我信主以來，做一個基督徒基本該受的誡命，我攏有去守著。我有參加禮拜，我嘛有參加足濟團契服侍。我對信主彼工開始，我就十一奉獻。我對兄弟姊妹，我嘛彼此相挺，甚至我支持另一半去讀台灣神學。如今連我的工課，我嘛我放下我自己的工作，我嘛來讀冊。但是如果學校遮爾亂，到底是要我怎麼樣？我心內想，我不玩了，我不再玩下去了。原來我和約伯一樣，我將上帝限的作為限制在一個我可以控制、我可以承受的一個安全的範圍裡面。上帝說：“我的意念非同你們的意念，我的道路非同你們的道路。”有一天在上課的時候，看到一個信息，妹妹傳來消息，心裡非常的緊張。同學其實也很關心這個消息。台大的醫院的醫生也都非常的驚訝，妹妹的小姑竟然可以完全康復出院。本來壽命只剩下3個月，如今卻可以完全康復出院，這個真的是太神奇了。你彼陣我就咧想上帝啊，請你原諒我的軟正，請你原諒我的驕傲。感謝你親自帶領我，閣一遍看著你的大氣力。你透過一個毋是基督徒，你仝款的醫治，予我看咧。你透過這個代誌，你共我講，我是耶和華上帝，一切攏是我咧掌管。死人我攏會當予伊復活，你毋通驚，你繼續愛拍落去。無偌久的時間，學校的事件也順利的落幕，知梅牧師也順利的畢業。他不是順利畢業，他是很榮耀的畢業。伊是比較好的啊。上帝嘛用奇妙方式，帶領知梅牧師去新北市新溪教會牧會。感謝主，予阮一家伙仔，有會使閣一間教會來服侍上帝。上帝予我看著伊是真正是無所不知、無所不能的上帝。各位兄弟，咱的主是不斷咧做心事的屬的主。若有人在基督裡，他就是新造的人，舊事已過，都變成新人。夢中咱可能有可，咱有可能，逐工攏有讀經，也有靈修，咱也有禮拜，咱有奉獻，咱也有團契，但是咱的信仰就是按呢嗎？我們的上帝就是我們所想象的那麼一點點的本事嗎？我們不要停留在上帝大概就是這樣。上帝大概就是這樣。我們不要再只是哇，好羨慕某某長老的信仰，或者曾經某某長老他所經歷的事情。我們也不要去羨慕過去對北部教會影響很大的馬偕博士如何如何，對南部影響很大的蘭大弼醫師如何如何，某些的宣教師如何如何，甚至某個有名的牧師怎麼樣怎麼樣。傳道今仔日邀請咱做伙佮約伯來經歷這條天路，好無？好。咱愛不斷的向前，咱愛學習，咱愛放咱的手放棄。我們要放手交給上帝。可能在這個旅程當中，我們碰到非常艱辛的事情，但是咱愛知影，上帝予約伯的向望仝款的予咱。上帝就是以馬內利上帝，上帝伊毋捌放捨咱。咱來悔改，我們要將我們的舊我釘在十字架上，我們不要再以自我為中心了。咱來回頭掠了上帝，我們要以上帝為中心，讓基督在我們裡面。只有按呢，咱才有法度不斷的經歷，咱閣伊所講的。我前耳空聽見你，今我目睭看見你。我從前風聞有你，現在親眼看見你。有真濟恩典的記號已經出現佇咱建信教會，我毋知影你有注意無？咱愛將咱的耳空，共咱的目睭拍開。咱以最近外牆修繕來講，這個是一個非常大的上帝給我們的記號。對一個剛就任幾個月的牧師來說，傳道人來說，要推動如此大的事工是非常冒險的哦。從決定施工到完成，施工本身就是一個不可能的任務，施工非常的困難。從施工一直到完成，2個月的時間，我們不管在財力、在心力，我們這個當中，我們都可以看到，這都是不可能的任務。這毋是咱叫一個人去搞，毋是講傳道按呢出足濟力的，毋是，毋是講叫一個人奉獻足濟，毋是，攏毋是。這中間毋是有上帝的立意，上帝親自的作為，咱無可能會完成。咱可能這擺共款咧做禮拜，才共款咧滴水。上帝親自親親自親看親，上帝伸出他的手，再一次的來邀請我們每一位。我們要放心將我們的手交託給我們的主，我們要將我們的主權還給上帝，我們要將我們的生命交出來，我們要做出回應。我們要做出回應，咱愛有回應啊！咱愛勇敢來跟對上帝。我們要大膽的跨越，跨越什麼？跨越屬於我們自己信仰的安全的範圍。唯有這樣，我們才能看見使死人復活的神，憐憫又慈愛的神。因為上帝定義就是欲佇建信教會成做伊奇妙的作為。各位兄弟姊妹，我們要睜大眼睛來觀看。咱同心來祈禱。天父，阮的上帝，願感動約伯百倍信心的上帝啊！願你仝款加倍感動阮在座每一位上帝兄弟姊妹的親像，幫助阮佇世上的每一工忠心服侍你，每一工經歷你的同在、恩典佮奇妙的作為，同心祈禱，靠主耶穌的聖名來求。阿們。